귀여운 생명체! 귀여운 생명체... 귀여운 생명체 안 보여, 이랑아. 귀여운 생명체가 돼야지. 귀여운 생명... 아! 아파, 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 아파. 귀여운 생명체에... 이랑아... 야, 너... 너 그거 왜 이렇게 잘 어울리냐? 어? 야, 이렇게 잘 어울릴 줄 몰랐네, 이거. 귀여운 생명체... 이렇게 하고 있으니까 괜히 많은 게 용서되는 것 같지? 아! 아! 새끼야! 야, 귀여운 생명체. 아니, 내가 똑바로 해줄게. 아! 아, 아파, 아파. 똑바로 해줄게, 얘가 똑바로. 됐어, 됐어. 자, 여기 한번 보세요, 귀여운 생명체님. 어? 오, 귀여운 짓 해. 오, 귀여운 짓 해. 갑자기? 갑자기? 오, 예. 그래. 리랑아, 난 너한테 많은 거 바르잖아. 건강하기만 하자. 알겠네. 오, 어? 리랑아, 괜찮고? 어? 그래, 리랑아, 난 너한테 뭐... 똑똑해지라거나, 뭐... 큰 꿈을 가지라거나 이런 생각 안 해. 리랑아, 우리 건강만 하자. 알겠지? 귀여운 생명체. 귀여운 생... 귀여운 생명체 안 보여. 리랑아, 귀여운 생명체가 돼야지. 귀여운 생... 아, 아파, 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 아파. 귀여운 생명체. 어이구, 어이구. 요새 애교 좀 많이 늘었다. 리랑이. 아, 아파, 아파. 와, 발톱 잘라야 되겠다, 리랑아. 어휴... 무슨 일이니 이게? 아! 이 새끼가. 야, 귀여운 생명체 어디 가냐? 야. 귀여운 생명체씨? 이렇게, 이렇게 돌아가면 안 되는데? 목, 야, 목 다쳐. 아, 귀여운 생명체 싫어? 리랑아, 귀여운 생명체 싫어? 오오오오오오. 그래, 그래. 알았어, 알았어, 안 입힐게. 다시 안 입힐게. 핑크가 어때서? 야, 핑크... 이쁜 색이야. 응? 이쁘지 않아? 별로야? 귀여운 생명체... 아, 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 아! 아닛, 이쁘지 않아. 다음 영상에서 만나요.